ধান খরিদর লাগি কেনান দেশ থাকি যারা মিশরো গেলো, ইসরাইলর ফুয়াইনও তারার দলর লগে অইয়া গেলা, কারণ কেনান দেশো আকাল আছিল। ইউসুফে তান ভাইয়াইন্তরে দেখিয়াউ চিনিলিলা, অইলে না চিনার ভান করিয়া তাইন খুব কড়া গলায় তারারে জিকাইলা, "তুমরা কুয়াই থাকি আইছো?" তারা কইলা, "আমরা কেনান দেশ থাকি আইছি, ধান নিবার লাগি।" ইউসুফে তান ভাইয়াইনরে হাছারর চিনলেও ভাইয়াইন্তে তানরে চিনলা না। তাইন এরারে লইয়া খুয়াবে যেতা দেখছলা, হউ কথা তান মনো অইগেলো। অউ তাইন এরারে কইলা, "তুমরা তো গুইয়া, আমরার দেশর ফাঁকফুকর অতা দেখাত আইছো।" তারা কইলা, "জি না হুজুর, আপনার ই গুলাম অকলে খালি ধান লওয়াত আইছি। আমরা হকলউ এক বাফর আওলাদ আর চাইচ্চা মানুষ, আপনার ই গুলাম অকল কুনু গুইয়া নায়।" ইউসুফে তারারে কইলা, "না, না, আমি ঠিকউ কইছি, তুমরা গুইয়াউ। তে তুমরার পরীক্ষা অলাউ অইযাউক, আমি ফেরাউনর জানর কসম করি কইয়ার, তুমরার হুরু ভাই অনো না আইলে, তুমরাও ইনতনে ছাড়া পাইতায় নায়। তুমরা হাছারর চাইচ্চা মানুষ অইলে, তুমরার এক ভাই আজত থাকউক, আর বাকি হকলে তুমরার আকালি পরিবারর লাগি ধান লইয়া যাওগি। তুমরার মাত হাছা কি না ইটা বুঝার লাগি তুমরার হুরু ভাইরে আমার গেছে লইয়া আইও, তেউ তুমরা মরতায় নায়।" অউ তারাও রাজি অইলা। অইলে ইউসুফে যেন তারার মাত বুঝরা, ইতা তারা জানলো না, কারণ তাইন মাত বুঝাওরা একজনরে মাঝে রাখিয়া তারার লগে মাততা। পথো জিরানির জাগাত গিয়া যেবলা একজনে গাধারে খাওয়ানির লাগি বস্তা খুললো আর দেখলো বস্তার মুখো তার টেকার খুতি। অউ হে তার ভাইয়াইনরে কইলো, "দেখো, দেখো, আমার টেকা আমার বস্তাত ফিরত দেওয়া অইছে।" দেখিয়া তারার জান উড়ি গেলো আর ডরাইয়া কাঁপতে কাঁপতে কইলো, "আল্লায় আমরারে ইতা কিতা করলা?" বাদে কেনান দেশো গিয়া তারার বাফ ইয়াকুবর গেছে আজির অইয়া ইতা হকলতা হুনাইয়া কইলা, "হি দেশর মালিকে আমরারে খুব কড়া গলায় কইছইন, আমরা গুইয়া অইয়া হি দেশো গেছি।" অউ তারার বাফ ইসরাইলে কইলা, "অলা অইলে এক কাম করো, তুমরা যার যির বেগর মাঝে অনর বালা বালা মাল, আগর, মউ, খুশবয় মশলা, মেশকে আম্বর, পেস্তা আর বাদাম ভরিয়া হউ মানষর লাগি সালামি লইয়া যাও। তুমরার ই ভাইরে লগে লইয়া জলদি করি হউ মানষর গেছে যাও। সর্বশক্তিমান আল্লায় তুমরার লাগি হউ মানষর দিলো মেহেরবানি পয়দা করউক্কা, যাতে তাইন তুমরার হউ ভাই আর বিনিয়ামিনরে তুমরার আতো ফিরত দেইন। আর আমার ফুয়া খুয়ানি গেলে নাওয়ায় গেলউ।" তেউ তারা হউ সালামি, ডাবল টেকা আর বিনিয়ামিনরে লইয়া রওয়ানা অইয়া মিশর দেশো পৌঁছিয়া ইউসুফর সামনে আজির অইলা। বাদে ইউসুফ বাড়িত আইলে তারার হউ সালামি অকল ঘরর ভিতরে নিয়া তানরে দিলা। দিয়া হারলে তানরে সইজদা করলা। তারার বালা-বুরা খবর হুনিয়া তাইন জিকাইলা, "তুমরার যে মুরব্বি বাফর কথা কইছলায়, তাইন বালা আছইন নি? তাইন জিন্দা আছইন নি?" তারা জুয়াব দিলা, "জি অয়, আপনার গুলাম আমরার বাবা অখনো জিন্দা আছইন আর বালা আছইন।" হেষে তারা মাথা নোয়াইয়া তানরে ইজ্জত করলা। ইউসুফে চউখ তুলিয়া তান নিজর ভাই বিনিয়ামিনরে দেখিয়া কইলা, "অউ নি তুমরার হউ হুরু ভাই, যার কথা আগে কইছলায়?" তাইন বিনিয়ামিনরে কইলা, "আল্লায় তুমারে রহম করউক্কা।" তেউ ইউসুফে তান ভাইয়াইনরে কইলা, "তুমরা আমার কাছাত আও।" তারা কাছাত আইলে তাইন কইলা, "আমি তুমরার হউ ভাই ইউসুফ। মিশরো যাওরা বেপারী অকলর গেছে তুমরা যারে বেচিলাইছলায়। অইলে তুমরা আমারে বেচিছলায় করি অখন বেজার অইও না, বা নিজর উপরে নারাজ অইও না। মানষর জানর হেফাজতর লাগি আল্লায়উ তুমরার আগে আমারে অনো পাঠাইছইন। আকাল চলের 2 বরছ ধরি, তে আরো 5 বছর কুনু খেত-খামার বা ফসল ফলতো নায়। দুনিয়াত তুমরার আওলাদ অকলরে বাঁচাইয়া রাখার লাগি আল্লায়উ তান কুদরতে তুমরার আগে আমারে পাঠাইছইন। তে বুঝা যায় যেন তুমরা আমারে ইনো পাঠাইছো না, আল্লায়উ পাঠাইছইন। তাইন আমারে ফেরাউনর বাফর হমানি করিয়া তান পরিবারর চালকদার বানাইছইন, আর হারা মিশর দেশ শাসনর এখতিয়ার দিছইন। অখন তুমরা জলদি করি বাবার গেছে গিয়া কও, তান ফুয়া ইউসুফে কইছে, 'আল্লায় আমারে হারা মিশর দেশর চালকদার বানাইছইন, তে তুমি আর দেরি না করিয়া আমার গেছে আইও।'" তেউ ইউসুফে ফেরাউনর হুকুম মতো তান বাফ-ভাইয়াইনরে মিশর দেশর হকল থাকি বালা জাগা রামাসেস এলাকাত রইতা দিলা। বনি ইসরাইলে মিশর দেশর গোশনো বসত করলা। তারা হনর দখলদারি পাইয়া খুব ফলালা অইলা, আর তারার বউত আওলাদও অইলা। বাদে ইউসুফ, তান ভাইয়াইন আর হি আমলর হকল মারা গেলা।